ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تنزيل الكتاب من الله العزيز الحكيم. إنا أنزلنا إليك الكتاب بالحق فاعبد الله مخلصا له الدين. ألا لله الدين الخالص والذين اتخذوا من دونه أولياء ما نعبدهم إلا ليقربونا إلى الله زلفى إن الله يحكم بينهم فيما هم فيه يختلفون. إن الله لا يهدي من هو كاذب كفار. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، މިނިސްޓްރީގެ އިސް ބޭފުޅުން، ބީއެމްއެލްގެ ސީއީއޯ އަޙްމަދު ޝަރީފް، ބީއެމްއެލްގެ ޑެޕިއުޓީ ސީއީއޯ، ބީއެމްއެލްގެ އިސް ބޭފުޅުން، ކުޑަހުވަދޫ ދާއިރާގެ މެމްބަރު، އަތޮޅު ކައުންސިލްގެ ބޭފުޅުން، ރަށު ކައުންސިލްގެ ބޭފުޅުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ބޭންކިންގެ ޚިދުމަތް ފަސޭހަކަމާއެކު ދިވެހި ރައްޔިތުންނަށް ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުން މަތިން ކުރިއަށްގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން ކުޑަހުވަދޫ ބްރާންޗުގެ އާ އިމާރާތް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއް. މިއީ ކުޑަހުވަދޫއަށް އަދި ގައުމީ ބޭންކަށްވެސް ތާރީޚީ ދުވަހެއް. މި ދުވަސް ތާރީޚީ ވެގެންދަނީ، ތަފާތުވެގެންދަނީ ކީއްވެގެންކަން މި އިވެންޓު ކުރިއަށް ދާވަރަކުން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މި ރަސްމިއްޔާތުގަ ދެން މިއޮތީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޒަމީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް، ރައްޔިތުންގެ މަޖިލީހުގެ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޙަމީދު، އަތޮޅު ކައުންސިލާ ރަށު ކައުންސިލުގެ އިސްވެރިންނާ މުވައްޒަފުން، މި ރަށުގެ އިއްޒަތްތެރިން، މި ދާއިރާއަށް ނިސްބަތްވާ އެހެން ރަށްރަށުގެ ބޭފުޅުންނާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ވެސް ގައުމީ ބޭންކު މުޅި ރާއްޖޭގެ ބޭންކިން ވިއުގަ ފުޅާކޮށް، ތަރައްގީ ކުރުމަށް ކުރަމުންދާ މަސައްކަތަށް އިތުރު ވެގެންދާ ބޮޅެއް. ބޭންކް އޮފް މޯލްޑިވްސް ކުޑަހުވަދޫ ބްރާންޗްގެ އާ އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތުގައި ބައިވެރިވުމުގެ ދައުވަތު އަޅުގަނޑަށް ދެއްވީތީ ބޭންކުގެ އިސް ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ގައުމީ ބޭންކުން ދަނީ ދިވެހި ރައްޔިތުންގެ މާލީ ބައިވެރިވުން އިތުރުކުރުމަށް މުހިއްމު ފިޔަވަޅުތަކެއް އަޅަމުން. ވީހާވެސް ފަސޭހަކަމާއެކު ބޭންކިންގެ ޚިދުމަތް ދިނުމަށް ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން. ފާއިތުވި އަހަރު ރާއްޖޭގައި ހިންގި އެންމެ ކާމިޔާބު އެއް ޕްރޮޖެކްޓަކީ މުޅި ރާއްޖެއަށް ބީއެމްއެލްގެ އޭޓީއެމްގެ ޕްރޮޖެކްޓް. މިހާރު މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ވަނީ ބަހައްޓާފަ. މިއަހަރު ހާއްސަވެގެން ދާނީ ޑޮލަރު އޭޓީއެމް ބަހައްޓާ އަދި އަތޮޅުތެރޭގަ ބްރާންޗުގެ ވިއުގަ ފުޅާކުރުމަށް މަސައްކަތް ކުރާ އަހަރެއްގެ ގޮތުގަ ގާތްގަނޑަކަށް 70 ޑޮލަރު އޭޓީއެމް ބަހައްޓާނެ. މިއީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގެސްޓް ހައުސް ފަދަ ސިނާއަތްތައް އިތުރުވެގެންދާއިރު، އާއްމު ފަރުދުންނާ ވިޔަފާރިވެރިންނަށް ފަސޭހަވެގެންދާނެ ކަމެއް. މީގެ އިތުރުން 12 ބްރާންޗް މިއަހަރު ނިމުމުގެ ކުރިން ހުޅުވުމަށްވެސް ބޭންކުން ވަނީ ރާއްވާފަ. ގައުމީ ބޭންކަކީ އެ ބޭންކާ ހަވާލުކުރާ މަސައްކަތްތައް ކަނޑައެޅިފައިވާ ތާރީޚަށް ފުރިހަމައަށް ނިންމާ ތަނެއް. އެހެންކަމުން މި މަސައްކަތްތައްވެސް ކަނޑައެޅިފައިވާ ތާރީޚަށް ނިންމާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ގައުމީ ބޭންކުން އަނެއްކާވެސް ވަނީ ރިކޯޑް މާލީ ނަތީޖާއެއް ހާސިލްކޮށްފަ. ބީއެމްއެލްއިން ވަނީ 2025 ވަނަ އަހަރު ހަތަރުވަނަ ކުއާޓަރުގަ 828 މިލިއަން ރުފިޔާގެ ހިންގުމުގެ ފައިދާއެއް ހާސިލްކޮށްފަ. ޓެކްސްއަށް ކެނޑުމަށްފަހު، ކުރިން 2025 ވަނަ އަހަރަށް ބީއެމްއެލްއަށް 3.2 މިލިއަން ރުފިޔާގެ ފައިދާއެއް ލިބިފަ. ސަރުކާރަކީ ބީއެމްއެލްގެ މެޖޯރިޓީ ހިއްސާދާރަށް ވާއިރު، އެ ހައިސިއްޔަތުން ބީއެމްއެލްއަށް ހޯދަމުންދާ ފުރިހަމަ މާލީ ނަތީޖާއަށްޓަކާ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އަޅުގަނޑުމެންނަށް ލިބޭ އުފާ ބޮޑުވަނީ މާލީ ރަނގަޅު ނަތީޖާއެއް ހޯދުމާއެކު ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގައި އަދި ބޭންކިންގ ކުރިއެރުމުގައި ބޭންކުން ކުރާ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށްދާތީ. މިކަމަށްޓަކާ ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓާ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑަށް މި ފަހަކަށް އައިސް ބައެއްފަހަރު ފާހަގަ ކުރެވޭ ބޭންކް އޮފް މޯލްޑިވްސް ފުޅާވަމުންދާއިރު، ބޮޑުވަމުންދާ ވަރާ ދޭތެރޭ ބައެއް ބޭފުޅުންގެ ވިސްނުން ނޫނީ އަޅުގަނޑުމެން މި ވިޔަފާރި ކުރާ މޮޑެލްއާ ދޭތެރޭގަ ނޫނީ ބޭންކަށް އަޅުގަނޑުމެން ބޭންކާ އެކުގަ ސަރުކާރުން ކުރާ މަސައްކަތްތަކާ ދޭތެރޭގަ ބައެއް ބޭފުޅުން ޚިޔާލު ފާޅު ކުރައްވާތަން ފެނޭ. ހަގީގަތަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތީ ކޮންމެ ގައުމެއްގެވެސް އިޤްތިޞާދު ފުޅާވެގެން، ބޮޑުވެގެން، ރައްޔިތުންނަށް ޚިދުމަތް ދެމުންދާއިރު އެ ގައުމެއްގެ ބޭންކް ފުޅާވެ، ބޮޑުވެ، އަދި އެ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ އެހެން ބޭންކްތަކުން ނުކުރާ މަސައްކަތްތަކެއް ކުރޭ. ދުނިޔޭގެ ތަރައްގީވެފަ ހުރި ކޮންމެ ގައުމަކަށް ބެލިކަމުގަ ވެސް މިކަންތައް އޮތީ މިހެން. ކާރިޔާ ދުރުން ބަލާލާފި ކަމުގަ ވިޔަސް. އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބޭނުންވަނީ ބޭންކް 10 މިލިއަން ރުފިޔާގެ ކެޕިޓަލުން ފަށާގެން މިއަދު 16 ބިލިއަނަށްވުރެ މައްޗަށް ކެޕިޓަލް އިތުރުވެފަ ވާއިރުގަ އަޅުގަނޑުމެން މި އެއީ ހަމަ ދިވެހި ރައްޔިތުންނަށް އޭގެ ފައިދާޔާ މަންފާ ލިބޭނެ ޕްރޮޖެކްޓްތަކެއް. މި ފަހަކަށް އައިސް ރައީސް މުއިއްޒުގެ ވެރިކަމުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވިގެންދީ، ބޭންކް އޮފް މޯލްޑިވްސްގެ އަސްލު މަގާމަށް، ދިވެހި ގައުމީ ބޭންކުގެ މަގާމަށް އަންނަތަން ރާއްޖޭގެ ހިނގާ ޕްރޮޖެކްޓްތަކާ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކާ، އަދި ބޮޑެތި ވިޔަފާރިތައް، ފުޅާ ދާއިރާގެ އަމިއްލަ ވިޔަފާރިތައް ފުޅާ ކުރުމަށްޓަކާވެސް ބައިވެރިވަމުންދާތަން. މުސްތަގްބަލްގަ މިކަންތައް އިތުރުވެގެންދާނެ ކަމަށް އަޅުގަނޑު ޔަގީންކުރަން. އެއީ، ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާވެގެން ދާނީ، ރާއްޖޭގެ ވިޔަފާރިތައް ވެސް ފުޅާވެގެން، ރާއްޖޭގެ ވިޔަފާރިތައް ފުޅާކުރުމަށްޓަކާ ގައުމީ ބޭންކުގެ އެންމެ މުހިއްމު ރޯލަކަށްވާނީ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ އިތުރުން ބޮޑެތި ވިޔަފާރިތަކުގަވެސް އެބޭފުޅުންގެ އަތުގަ ހިފާގެން އެބޭފުޅުންނާ އެކުގަ މަސައްކަތް ކުރަމުން ދިޔުން. އެހެންވީމަ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ފައިދާ އިތުރުވީމަ، ބޭންކް އޮފް މޯލްޑިވްސްއަށް ދޭ ޚިދުމަތް އިތުރުވީމަ، އޭގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހުރިހާ ވިޔަފާރިތަކާ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންގެ މުއްސަނދިކަމާ، އަދި އަޅުގަނޑުމެންގެ މުޅި ރާއްޖޭގެ ކުރިއެރުމަށް ދުރު މުސްތަގްބަލެއްގަވެސް އޭގެން ފައިދާ ލިބިގެން ދާނެތީވެ. އަޅުގަނޑު އަބަދުވެސް އެދޭ އެދުމަކީ، ބޭންކް އޮފް މޯލްޑިވްސްގެ އަމިއްލަ ކުދި ވިޔަފާރިއާ ބޮޑެތި ވިޔަފާރިތަކުގެ ވިޔަފާރިތަކާ ބައިވެރިވުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިރުޝާދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ބައިވެރިވެގެން ރާއްޖޭގެ އިޤްތިޞާދު ފުޅާކުރުން. އެނގިވަޑައިގަންނަވާނެ، ރާއްޖޭގެ މި ދިޔަ ދުވަސްތަކަށް ބަލާއިރު، ބޭންކްތައް އެބަހުރި ރާއްޖޭން ބޭރުގެ ބޭންކު އައިސް. އެކަމަކު މި ބޭންކްތަކަކީ ރާއްޖޭގަ ތިބެގެން އެ ބޭންކްތަކުގެ ކެޕިޓަލް ފުޅާކުރުމުގެ ބޭނުމެއް ނޯވޭ. އެ ބޭންކްތަކަށް ރާއްޖޭން ލިބޭ ވިޔަފާރިން ލިބޭ ފައިދާ ހަމަ ގެންދަ އެ ވަރަށް، ވަރަށް ނެޗުރަލް ކަމެއް. ދުނިޔޭގެ އެހެން ތަންތާގަވެސް އެކަން ހިނގާ އެގޮތަށް. އެކަމަކު ބޭންކް އޮފް މޯލްޑިވްސުން ފުޅާ ކުރީމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެ ފައިދާ ވެގެންދާނެ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ އިތުރުން އިންޑިވިޖުއަލް އަމިއްލަ ފަރާތްތަކަށް ވެސް ބެންކުން ލިބޭ ލޯނުތަކާ އަދި ބެންކާ އެކުގަ ބެންކުން މިދޭ ޚިދްމަތްތަކުގެ ސަބަބުން ދިރިއުޅުމަށާ އަދި އޭގެ އިތުރުން ކުރަންޖެހޭ ޒަރޫރީ ކަންކަމަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ. ކުއްލިއަކަށް ބޭނުންވާ ފައިސާ ހޯދުމުގެ އިތުރުން ރާއްޖޭން ބޭރަށް ފުރައިގެންދާއިރު ބޭނުންވާ ޑޮލަރު ހޯދުމާ އަދި އޭގެ އިތުރުން ވެސް ކުރަންޖެހޭ ކަންކަމުގެ ބޭންކުން ދެއްވާ ޚިދްމަތްތަކަކީ އެއީ އަޅުގަނޑުމެން އެކަމަށްޓަކާ ފަޚުރުވެރިވެ، އަދި އެހެން ބެންކަކުން އެ ނުލިބޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުވެސް ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެން ދިވެހިންނަށް ޚިދްމަތް ކުރާނީ، އެންމެ ބޮޑަށް ޚިދްމަތް ކުރާނީ އަޅުގަނޑުމެންގެ ބޭންކު. އެހެން އަޅުގަނޑުގެ އިލްތިމާސަކީ މި ބޭންކު ބޮޑުކުރުމުގެ ހުރިހާ އެންމެން ބައިވެރިވެގެން، މި ބޭންކު ބޮޑުކުރުމަކީ މި ބެންކް އޮފް މޯލްޑިވްސް ބޮޑުވެގެންދާ ދިޔުމަކީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަމަކަށްވެ، އަދި ރާއްޖޭގެ އެހެން ވިޔަފާރިތަކުން ވެސް އޭގަ ބައިވެރިވެގެން ބެންކާ އެކުގަ މަސައްކަތް ކުރުން. މިހާރު ބޭންކިން ސެކްޓާގަ ގާނޫނުތަކާ އެއްޗެހި ހުރި ގޮތުން ބޭންކަށް ސީދާ ވިޔަފާރީގަ ބައިވެރި ނުވެވޭ. އެކަމު ދުނިޔޭގެ އެހެން ތަންތަނަށް ބަލާފި ކަމަށް ވެއްޖިއްޔާ، ބޭންކުގެ ރިސްކް މިޓިގޭޓް ކުރުމަށް ފަހުގަ ގައުމުގެ ވިޔަފާރިތަކާ އެކުގަ މަސައްކަތް ކުރެވޭނެ މެކޭނިޒަމްއެއް ރޭވުން އެއީ މުހިއްމު ކަމެއް. އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިކަމާ ދޭތެރޭގަ ފުންކޮށް ގަވަނާ ވެސް ވިސްނަވާ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިރުޝާދާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުން މިދެންނެވި ލަނޑުދަނޑި ހާސިލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިހާރު މި ހުޅުވޭ ބްރާންޗް ވެގެންދާނީ މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ބްރާންޗަކަށް. ކުޑަހުވަދޫގެ އާންމު ރައްޔިތުންނާ ވިޔަފާރިވެރިންނަށް އަދި ކައިރި ރަށްރަށުން ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ލިބިދާނެ ފަސޭހައަކަށް. ކުޑަހުވަދޫގެ މަސްވެރިކަމުގެ ސިނާއަތަށާ ކުރިއަރަމުން އަންނަ ގެސްޓް ހައުސްގެ ސިނާއަތަށް މި ބްރާންޗުގެ ސަބަބުން މާލީ ފަސޭހަތަކެއް ލިބިގެންދާނެ. އެއާއެކު ބީއެމްއެލްގެ އެހެން ބްރާންޗްތަކެކޭ ވެސް އެއްގޮތަކަށް މި ބްރާންޗަކީ ވެސް އިސްލާމިކް ފައިނޭންސްގެ އުސޫލުން ޚިދްމަތްދޭ ތަނެއްކަން ފާހަގަކުރަން. އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ، ދިވެހި ރައްޔިތުންނަށް ފުރިހަމަ މާލީ ޚިދްމަތެއް ދިނުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވާ މަސައްކަތްތަކަށް އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަމުން، އަދި ސީއީއޯ ޝަރީފާ ބީއެމްއެލްގެ ހީވާގި ޓީމަށް ޝުކުރު ދަންނަވަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ވަކިން ޚާއްޞަކޮށް ބީއެމްއެލްއާ ދޭތެރޭގަ ތި ފާޅުކުރެއްވި އުފާވެރި އަދި މުހިއްމު ޝުޢޫރުތަކަށް ވަކިން ޚާއްޞަ ޝުކުރު ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފްގެ ވާހަކަ ދެއްކުން. ސީއީއޯ ޝަރީފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޙަމީދު، ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް ޖާދުﷲ ޙަމީދު، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޑެޕިއުޓީ ސީއީއޯ އަދި ޗީފް އޮޕަރޭޓިން އޮފިސަރ ސަހާ ވަހީދު، ބޭންކްގެ އެގްޒެކެޓިވުން، ކުޑަހުވަދޫ ބްރާންޗުގެ މުވައްޒަފުން، ބޭންކްގެ ކަސްޓަމަރުން، އާދެ، ކުޑަހުވަދޫގެ ލޮބުވެތި ރައްޔިތުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުޑަހުވަދޫ ބްރާންޗުގެ އައު އިމާރާތް މިއަދު ހުޅުވިގެންދާއިރު، މި ބްރާންޗް ވެގެން މިދަނީ، ބޭންކުން ކުރިއަށް އޮތްތާނގަ ޚިދުމަތް ދިނުމަށް ރާވާފައިވާ ސްޓްރެޓެޖީއާ އެއްގޮތަށް ޚިދުމަތް ދޭން ފަށާ ބްރާންޗަކަށް. ބްރާންޗަށް ޚިދުމަތް ދޭނީ މުޅިން ޑިޖިޓަލްކޮށް އަދި ޕޭޕަލެސްކޮށް. ޚިދުމަތް ދިނުމަށްޓަކާ ކައުންޓަރތަކެއް ނުހުންނާނެ. ޚިދުމަތް ހޯދުމަށް އަންނަ ކަސްޓަމަރުން މުވައްޒަފުންނާ ބައްދަލުކޮށް، މަޝްވަރާ ކުރުމަށްޓަކާ މީޓިން ޕޮއިންޓްސްތަކާ އެކު ލައުންޖް ސްޓައިލަށް މި ބްރާންޗް ޑިޒައިން ކުރެވިފަ މިވަނީ. ސަބަބަކީ، ބީއެމްއެލްގަ މިހާރު ހިނގާ ކަސްޓަމަރ ޓްރާންސެކްޝަންގެ ތެރެއިން 99.7% ޓްރާންސެކްޝަން ހިނގަނީ ޑިޖިޓަލްކޮށް ކަމަށްވާތީ. ހަމަ އެގޮތަށް މި ބްރާންޗެއް ހިންގާ ހުރިހާ ޓްރާންސެކްޝަންތަކެއް ވެސް ދެން ހިނގަމުން ދާނީ ޑިޖިޓަލް ވަސީލަތްތައް ބޭނުންކޮށްގެން. އެއީ ކޮންމެ ބާވަތެއްގެ އެކައުންޓެއް ހުޅުވުން ކަމުގަ ވިޔަސް، ލޯނަކަށް އެދި އެޕްލިކޭޝަނާ ޑޮކިއުމެންޓް ހުށަހެޅުން ކަމުގަ ވިޔަސް، ފައިސާގެ މުއާމަލާތް ކުރުން ކަމުގަ ވިޔަސް، ކާޑުގެ ހިދުމަތް ހޯދުން ކަމުގަ ވިޔަސް، ދެން ކައުންޓަރުގަ ކިއު ހަދާކަށް ނުޖެހޭނެ. އަދި މި ބްރާންޗާ އެއްކޮށް މި ހުޅުވޭ ސެލްފް ސަރވިސް ބޭންކިން ހިދުމަތުގެ ތެރޭގަ ޑޮލަރު އޭޓީއެމް ހިދުމަތް ވެސް މިއަދު ފެށިގެން ދާތީ، ދެން ޑޮލަރު ޖަމާ ކުރުމަށާ ނެގުމަށް ވެސް ބްރާންޗް ކައުންޓަރަށް ދާކަށް ނުޖެހޭނެ. އެހެންކަމުން މި ބްރާންޗުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ތިޔަބޭފުޅުންނަށް ދޭ ޚިދުމަތް އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ވަގުތު ލިބިގެންދާނެ. މި ބްރާންޗުގެ މުވައްޒަފުން ދެން ވެގެންދާނީ މިރަށާ އަދި މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ޚިދުމަތްދޭން ތިބޭ ބީއެމްއެލްގެ ފައިނޭންޝަލް އެޑްވައިޒަރުންނަށް. އަޅުގަނޑުމެން ޚިދުމަތް ޑިޖިޓަލްކޮށް ލިބިގަނެވޭނެ ގޮތްތައް ކިޔާދީ، ކަސްޓަމަރުން އެކަމަށް އަހުލުވެރިކޮށްދޭ ބަޔަކަށް. އެއްވެސް މައްސަލައެއް ދިމާވެއްޖެނަމަ، އެކަމަށް ވަގުތުން ހައްލު ހޯދާދިނުމުގެ މެދުވެރިންނަށް. ސްކޭމްތަކުން ރައްކާވެ ތިބުމަށް ލަފާދީ، މީގެ އިތުރުން ފައިނޭންޝަލް ލިޓަރަސީ މި ސަރަހައްދުގަ ގާއިމުކުރަން މަސައްކަތްކުރާ ބަޔަކަށް. މާލީ ގޮންޖެހުމެއް ދިމާވުމުން އެ ގޮންޖެހުމުން އަރައިގަންނާނީ ކިހިނެއްކަން ކިޔާދީ އިރުޝާދުދޭ ބަޔަކަށް. ޒުވާން ވިޔަފާރިވެރިޔާއަށް ވިޔަފާރި ފަށަން ބޭނުންވާ ލަފާދޭ ބަޔަކަށް. ވިޔަފާރިއަށް އެންމެ ރަނގަޅު ފައިނޭންސިންއަކީ ކޮބައިކަން ކިޔާދޭ ބަޔަކަށް. މި ބްރާންޗުގެ މުވައްޒަފުން ވެގެންދާނީ ފަރުދުންނާ ވިޔަފާރިތަކުގެ މާލީ މިތުރުންނަށް. ކަމެއް ދަމެއް ބޮޑުވުމުން ޚިޔާލު ބަދަލުކޮށްލާ އެހީތެރިވެދޭ މަދަދުވެރިންނަށް. ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ހުރިހާ ބްރާންޗެއްގެ ޚިދުމަތްވެސް މިގޮތަށް ބައްޓަންވެގެންދާނެ. މިއަހަރު އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްކަމެއް ދޭނީ ކަސްޓަމަރ ސަރވިސް މުޅިން އެހެން ލެވެލްއަކަށް ގެންދިއުމަށް. މި ބޭންކްގެ 1200އަށްވުރެ ގިނަ މުވައްޒަފުން ވާނީ ކަސްޓަމަރަށް އަޅާލާ އޯގާތެރި ބައެއްގެ ގޮތުގަ. ކޮންމެ މުވައްޒަފެއްގެ ގާތުގަ ވެސް ކަސްޓަމަރަށް ދިމާވާ މައްސަލައެއް ނުވަތަ ދަތިކަމެއް ހިއްސާ ކުރުމުން އެ މައްސަލަ ބަލައިގަންނަ މުވައްޒަފަކު، އެ މައްސަލަ ނިމެންދެން މެދުވެރިއަކަށްވެގެން، އެ މައްސަލަ ނިމެންދެން ހަރުދަނާކަމާއެކު ބެލެހެއްޓޭނެ ނިޒާމެއް އަޅުގަނޑުމެން ދާދި އަވަހަށް ގާއިމް ކުރާނަން. ކަންތައްތައް ލަސްނުކޮށް މަދު ގަޑިއިރުކޮޅެއް ތެރޭގަ ކަސްޓަމަރަށް ހައްލު ހޯދާ ދެވޭނެ ނިޒާމެއް ގާއިމް ކުރެވިގެން ދާނެ. ހުރިހާ މުވައްޒަފުން ވާނީ ކަސްޓަމަރުންގެ މަދަދުވެރިންނަށް، އެހީތެރިންނަށް. އަޅުގަނޑުމެންގެ އަމާޒު ވަރަށް ސާފު ސީދާ. އެއީ ދިވެހިރާއްޖޭގަ އެންމެ ފުރިހަމަ ކަސްޓަމަރ ސަރވިސް ދޭ ތަނަކަށް ބޭންކް އޮފް މޯލްޑިވްސް މިއަހަރު ތެރޭގަ ހެދުން. މިކަން ކާމިޔާބު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. ދިވެހި ރައްޔިތުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހަދާ، ރައްޔިތުންގެ މާލީ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް މި ބޭންކްގެ ހީވާގި މުވައްޒަފުން ތާއަބަދު މަސައްކަތް ކުރާނެ. ޤައުމީ ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން. އާދެ، މިއަހަރު މުޅި ރާއްޖޭގެ އުތުރުން ދެކުނަށް ޑޮލަރު އޭޓީއެމްގެ ވިއުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ގާއިމް ކުރާނަން. މިއަހަރުގެ މާޗް މަސް ނިމުމުގެ ކުރިން 70 ރަށަށްވުރެ ގިނަ ރަށުގަ ޑޮލަރު އޭޓީއެމް ބެހެއްޓުމަށް އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. އަޅުގަނޑުމެންގެ ހިދުމަތް ޑިޖިޓަލް ވިޔަސް، ޒަމާނީ ވިޔަފާރީގަ އެންމެ މުހިއްމު ކަމަކީ ކަސްޓަމަރާ އޮންނަ ރިލޭޝަންޝިޕް. އެ ގުޅުން، އެ އިތުބާރު، އެ ގާތްކަން. ބްރާންޗްތައް ގާއިމްކުރުމުގެ ސަބަބަކީ މީ. އެހެންކަމުން، މިއަންނަ މާޗް މަސް ނިމުމުގެ ކުރިން ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މިދިޔަ އަހަރު ބިންގާ އެޅުނު 12 ބްރާންޗް އިރާދަކުރެއްވިޔާ ހުޅުވިގެންދާނެ. ކުރިން ދެންނެވި ފަދައިން ބްރާންޗްތަކުގެ މުވައްޒަފުން ވެގެންދާނީ ކަސްޓަމަރުންގެ މާލީ މިތުރުންނަށް. މިދިޔަ ހަފްތާ ނިމުނުއިރު، އަޅުގަނޑުމެން ވާނީ ވޭތުވެދިޔަ އަހަރުގެ ފަހު ކުއާޓާގެ ނަތީޖާ އާއްމުކޮށްފަ. އެ ކުއާޓާގަ އެ އަހަރުގެ ތިންވަނަ ކުއާޓަރަށްވުރެ ސާފު ފައިދާ 76% އިތުރުވެ، އެ ކުއާޓާގަ އެކަނި ސާފު ފައިދާ ގޮތުގަ 837.5 މިލިއަން ރުފިޔާ ލިބިފައިވޭ. 2025 ވަނަ އަހަރުގެ މާލީ ނަތީޖާތައް ދައްކާ ގޮތުން، ބޭންކަށް ލިބުނު ޖުމްލަ އާމްދަނީ ވަނީ 5.5 ބިލިއަން ރުފިޔާއަށްވުރެ މަތިވެފަ. 2024 ވަނަ އަހަރާ އަޅާ ބަލާއިރު 16%ގެ ކުރިއެރުމެއް. އަދި ޓެކްސްއަށް ކެނޑުމުގެ ކުރިން ލިބުނު ފައިދާ ވަނީ 2024 ވަނަ އަހަރާ އަޅާ ބަލާއިރު 10% އިތުރުވެ، ރެކޯޑް އަދަދެއް ކަމަށްވާ 3.2 ބިލިއަން ރުފިޔާއަށް އަރާފަ. ބޭންކްގެ ޖުމްލަ އެސެޓް 55.7 ބިލިއަން ރުފިޔާއަށްވުރެ މަތިވެފައިވާއިރު، މީ މިދިޔަ އަހަރާ ބަލާއިރު 15%ގެ ކުރިއެރުމެއް. މިކަމުން ބޭންކްގެ ބެލެންސް ޝީޓް ހަރުދަނާކޮށް ދަމަހައްޓަމުންދާކަން ހާމަކޮށްދޭ. މި ނަތީޖާތައް އަޅުގަނޑުމެން ހޯދީ ވިޔަފާރީގެ ވޮލިއުމް އިތުރުކޮށްގެން، އަގު ބޮޑުކޮށްގެނެއް ނޫން. ބައެއް ޕްރޮޑަކްޓްސްތަކުގެ ރޭޓްތައް ކުޑަކުރުމާ، އިކުއިޓީ އިންވެސްޓް ކުރަންޖެހޭ އަދަދަށް ލުއިދިނުމާ އެކުވެސްމެ. މި ނަތީޖާ ހޯދުމަށްޓަކާ ވޭތުވެދިޔަ އަހަރު ތެރޭގަ ބޭންކުން ވިޔަފާރިތަކާ އާއްމު ފަރުދުންނަށް 10 ބިލިއަން ރުފިޔާގެ އާ ލޯނު ދޫކޮށްފަވޭ. ބޭންކްގެ ކެޕިޓަލް އަދި ލިކުއިޑިޓީ ރޭޝިއޯ ގާނޫނު ލާޒިމްކުރާ މިންގަނޑަށްވުރެ މަތީގަ ދެމެހެއްޓުމާ އެކުގަ. ބޭންކްގެ ފައިދާ އިތުރުވުމަކީ ގައުމީ ބޭންކްގެ ހައިސިއްޔަތުން ދިވެހި ރައްޔިތުންނަށް މުހިއްމު ކަންތައްތަކަށް އިސްކަން ދިނުމަށް ބޭންކަށް ލިބޭ އިތުރު ހިތްވަރެއް. ސަރުކާރާއެކު މިފަދަ މުހިއްމު މަޝްރޫއުތަކުގަ ބޭންކުން މިދަނީ އަމަލީ ގޮތުން ބައިވެރިވަމުން. ހުރިހާ ދިވެހިންނަށް ހިދުމަތްދޭ ބޭންކްގެ ހައިސިއްޔަތުން. މިގޮތުން ނޭޝަނަލް ހައުސިން އެފޯޑަބިލިޓީ އެންޑް އެކްސެސިބިލިޓީ ޕްރޮޖެކްޓްގެ ދަށުން އެމްއެމްއޭއިން އެކުލަވާލާފައިވާ އިންކްލޫސިވް ނޭޝަނަލް އެފޯޑަބަލް ހައުސިން ސްކީމާ ބެހޭ ގަވާއިދުގެ ދަށުން، ލީސް ޓު އޯން މޮޑެލްގެ ދަށުން އަޅާ ސޯޝަލް ހައުސިންގ ތެރެއިން 3260 ފްލެޓްގެ އަމަލީ މަސައްކަތް މިހާރު މި ބޭންކްގެ ސަބްސިޑިއަރީ ކުންފުނިން ވާނީ ކޮންޓްރެކްޓަރުންނާ ހަވާލުކޮށް ފަށާފަ. 2028ގެ މެދުތެރޭގަ މި ފްލެޓްތައް ލިބޭ ފަރާތްތަކާ އިރާދަކުރެއްވިޔާ ހަވާލުކުރެވޭނެ. މީގެ އިތުރުން ސަރުކާރުން ހިންގަވާ މުހިއްމު އިންފްރާސްޓްރަކްޗާ ޕްރޮޖެކްޓްތަކަށް ބޭންކިންގެ ހަރުދަނާ އުސޫލުގެ ތެރެއިން އަޅުގަނޑުމެން މިދަނީ ކޮންޓްރެކްޓަރ ފައިނޭންސިން ދޫކުރަމުން. އަޅުގަނޑުމެން ހިއްސާދާރުންނާ އަޅުގަނޑުމެންގެ ޑިޕޮޒިޓަރުންނަށް ޔަގީންކޮށްދެނީ، ބޭންކު ހިންގަމުން މިދަނީ ހަރުދަނާކަމާއެކު ގާނޫނާ ގަވާއިދާ އެއްގޮތަށްކަން. އަޅުގަނޑުމެންނަށް ކަސްޓަމަރުން އިތުބާރު ކުރާކަން މި ފުރުސަތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށް އެފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ވޭތުވެދިޔަ އަހަރުވެސް ކަސްޓަމަރުންގެ ޑިޕޮޒިޓް ކުރީ އަހަރަށްވުރެ 16% އިތުރުވެފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ދިވެހިރާއްޖޭގެ އެހެން ހުރިހާ ބޭންކެއް އެއްކޮށްލުމުން ވާވަރަށްވުރެ ގިނައިން ޑިޕޮޒިޓް ބަހައްޓާ ލޯން ދޫކޮށްފައިވާ ބޭންކަކީ މި ބޭންކު. ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހިދުމަތް އެންމެ ގާތުން ދޭ ބޭންކަކީ ވެސް ހަމަ މި ބޭންކު. މި ފުރުސަތުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭންކު ހަރުދަނާކޮށް، ކުރިއަރުވާ އަދި މުޅި ރާއްޖެ މާލީ ހިދުމަތްތައް ފުޅާކޮށް، ބޭންކިންގެ ފަހި ފުރުސަތުތައް ރައްޔިތުންނަށް ދިނުމަށް ބަހައްޓަވާ އިސްކަމަށް އަޅުގަނޑު ވަރަށް ހާއްސަކޮށް ޝުކުރު ދަންނަވަން. ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓާ، ބޭންކްގެ ކަސްޓަމަރުންގެ ފަރާތުން ވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާކަމީ ގައުމީ ބޭންކްގެ ކަންތައްތަކަށް އެމަނިކުފާނު ދެއްވާ އިސްކަމުގެ ހެއްކެއް. މިނިސްޓަރ ވަރަށް ގާތުން ބޭންކްގެ ކަންތައް ބައްލަވާ އަދި ހަރުދަނާކަމާއެކު ބޭންކް ހިނގާތޯ، ބޭންކްގެ ރޭޝިއޯސްތައް ހަރުދަނާ ކުރެވޭތޯ، މި ހުރިހާ ކަމަކަށް މިނިސްޓަރ ދެއްވާ ހާއްސަ ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ސީއީއޯ. ދެން މި ރަސްމިއްޔާތުގަ އޮތީ ކުޑަހުވަދޫ ބްރާންޗުގެ އާ އިމާރާތް ރަސްމީކޮށް ހުޅުވުން. ރަސްމީކޮށް ހުޅުވާދިނުމަށް އަޅުގަނޑު މި ދަންނަވަނީ މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު، ސީއީއޯ މުޙައްމަދު ޝަރީފް، އަދި އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ ސީއީއޯ އަދި ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ. ޝުކުރިއްޔާ. މިނިސްޓަރ އޮފް ފިނޭންސް އެންޑް ޕްލޭނިން މޫސާ ޒަމީރު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ދެއްވީތީ ބޭންކްގެ ބޯޑާ މެނޭޖްމަންޓާ ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން މިނިސްޓަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިބި އެހެން ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިބި އެންމެ ބޭފުޅުންނާ އެކީގަ ފޮޓޯއަކަށް ހުއްޓިވަޑައިގަތުމަށް ދަންނަވަން.